ކަޅު މުޙައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އެވޭ. ކުދި ހަނގުބޭކަލުންގެ ހަ މީހުން ތިބޭނެ. ހިތިގެ މަތީގަ މެދުރި އޮންނާނެ. ދޮރުފާރަވެރިންގެ ހަތަރު މީހުން ތިބޭނެ. އޭނާ އޮތް ދާނާއެކު މެދުރިއެއް ލާން ގެންނަން ދާރޭ. އެ މީސްމީހުން މިތަކެތި ހިފާގެން ގޮސް ފާރުހަނާ ތަކުރުފާނު ގޭ ފުޅަލިން ވަންތަން ދެކިފާ ފާރުހަނާ ތަކުރުފާނު ހިއްތެވި. މިއަދު ކޮންމެ ގޮތަކުން ވެސް ގެންދާނެ. މިހެން ހިތާ އިންނަވަނިކޮށް އެމީހުން ގޮސް ދޮރުމައްޗަށް ހުއްޓުނީމާ ފާރުހަނާ ތަކުރުފާނު ފުންމާ ތެދުވެ އެބަ ނަންގަތޭ. މީހަކު ދިން ބޭހެއް ބުއިފަހުން ތަންކޮޅެއް ލާހިކެއް ދުރުވާން ކަމަށް މިއުޅުއްވަނީ. މިހެން ކިޔުއްވާ ދުރުވެ ގަނޑުވަރަށް ވަނީމާ ކަޅު މުޙައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވި. ފާރުހަނާ ތަކުރުފާނުގެ ދޮރުމަތީގައި އޮތް ކެޔޮގަނޑުވެސް ހަމަ މިވަރުވޭހެ. މީނާ ހަމަ އެކައްޗެއް ނުދަންނަވާ ކަރު އެލުވާލާހެން ބޮޑުވާ އިނގިލިން ފަސްގަނޑު ކޮށްލާ ހުރީއޭ. އަނެއްކާ ކަޅު މުޙައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ފާރުހަނާ ތަކުރުފާނުގެ ދޮރުމަތީގައި އޮތް ކެޔޮގަނޑުވެސް ހަމަ މިވަރުހޭ. މީނާ ބަހަކުން ކުރެ ބަހެއް ނުދަނެޔޭ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ބަލަ ފާރުހަނާ ތަކުރުފާނެވެ. ފާރުހަނާ ތަކުރުފާނަށް ދަނޑިގަނޑުގެ އެކޮޅު މިކޮޅު އެނގި މީހާ މަރުނުވެ ދުނިޔޭގަ ހުރިކަން ނުދަތީ ކީއްވެގެންހޭ؟ ތިޔަވަރު ވިޔާނުދާ މީހުން ރަސްކަލުން ބޭނުންފުޅު ހިއްޕަވާން ގެންގުޅުވާކަށް ނުވާނެ. ފާރުހަނާ ތަކުރުފާނު ރަސްކަމުގެ ބޮޑެއް ސާހިބެއް އުޅޭ ތާކަށްވެސް އަދި ގެއިން ބޭރަށް ވެސް ނުނިކުމެ ގޭގަ ހުންނަން ދަހަރެ. ދެން ފާރުހަނާ ތަކުރުފާނު ދުރުވެ ގޭގަ ހުންނަވަނީއޭ. ހުންނަވާއިރު ފާރުހަނާ ތަކުރުފާނަށޭ އޮޑިކޮޅު ހަވާލު އޮންނަނީ. އެއްދުވަހަކު ކެޔޮޅު ތަކުރުފާނު ދުރުވެ ނަންގަތޭ. އޮޑިކޮޅު ރިޔާ ބާވެއްޖެ. ރިޔާ ފަހާ ދެއްވާނެ. ނަންގަތީމާ ފާރުހަނާ ތަކުރުފާނު ބުނުއްވީ އަވަހުރުގެ ސަރުދާރު ގޮވައިގެން އަންނާން ދަހަރެ. ބުނުއްވީމާ ކެޔޮޅު ތަކުރުފާނު ދުރުވެ އަވަހުރުގެ ސަރުދާރު ކަލޭފާނު ގޮވައިގެން އާމާ ފާރުހަނާ ތަކުރުފާނު ސަރުދާރު ކަލޭފާނު އަތަށް ކަށިފަތި ފޯރުވާލާ ބުނުއްވިއޭ. 25 ބޭކަލުންނަށް ކަށި ދެއްވާފާ އިރުއަރާއިރަށް ގަސްތަށް ނުކުންނަވާން ބުނުއްވާހަރެ. އެރޭ ރޭކޮށްފާ އަނެއްދުވަހު ވިލުނު އައްޔާ އެކީގާ 25 ބޭކަލުން ގަސްތަށް ނުކުންނަވާ އޮޑިކޮޅު ރިޔާ ބޭލި. ރިޔާ ބާލާ ރިޔާ ކޮށާލައްވާ ރިޔާ ފަތުރާލައްވާ އެދުވަހުގެ މެންދުރަށް އިރުއަރާއިރަށް ރިޔާ ނިންމަވައިފި. ރިޔާ ނިންމެވި ވާހަކަ ފާރުހަނާ ތަކުރުފާނު އައްސަވާ ފާރުހަނާ ތަކުރުފާނު ބަނޑިމަސްކާށި ގޯނި ތައްޔާރު ކުރައްވާ މީހަކު ގޮތަށް ދެއްވާން ދުރުވެ ގަސްތަށުގާ ބަނޑިމަސްކާށި ގޯނި ބަހައްޓަވާ ގޯނިމަތީގާ ފާރުހަނާ ތަކުރުފާނު އިށީންނަވާ އެބަ ބުނުއްވިއޭ. ތިޔަހާ މޮޅު ފިރިހެނަކު ހުރީވިއްޔާ ބަލާނަމޭ. ބަނޑިމަސްކާށި ބައްސަވައިގެން ގޯތި ގޯއްޗަށް ދުރުވަންނަވާރެ. މިހެން ކިޔުއްވާ ބަހާ ނުދެއްވީމަ އެބޭކަލެއް ގެޔަކަށް އެބޭކަލަކު ނުދުރުވެފާ ތިއްބެވި. ދެން އަހަރެ އިއްޔެ ފަހެ ހަނޑޫ ދިޔަ މާމަކުނުދޫ ތަކުރުގެ އަނބިކަނބަލޭގެ ބުނެފޭ ބަލަ ފިރިކަލޭގެޔާ ތިޔަހެން ގޭގާ އޮވެގެން ވެވޭން އެބެންހޭ. މިރޭ ލާގެން ކާނެ އެއްޗެއް ވެސް ނެތޭ. ހެނދުނާ ކެކޭނެ ކާއްޓެއް ހޯދިޔާއޭ. މިތަކުރު ހިތުގާ ޖެހުނޭ އެހެންވިޔާ އޮވެގެނެއް ނުވާނެ. ހިތުގާލާ ނުކުމެގެން ގޮސް ކަންޒުކޮޅު ދޮރޯއްޓާ ދިމާ އަތިރިއަށް ނުކުތްއިރު އިރުއަރާއިރަށް އޮޑިކޮޅުގެ ރިޔާ ފަހާ ނުކުތް 25 ބޭކަލުން މިތާ ތިއްބާ ދެކެފާ މިތަކުރު ގޮސް މިތާ ގާތަށް ހުއްޓިފާ ރައްޓެހި ވައްތަރެއްގެ ބޭކަލަކު ކުރެން އެބަ އެސޭ. އަދިވެސް އޮޑިކޮޅުގެ ރިޔާ ނުނިމެނީތޯއޭ؟ މިތަކުރު ބުނެފޭ ނޫނެކޭ. މެންދުރަށް އިރުއަރާއިރަށް އޮޑިކޮޅުގެ ރިޔާ ނިމިއްޖޭ. މިހެން ބުނީމަ މާމަކުނުދޫ ތަކުރު އެބަ ނަންގަތޭ. އެހެންވިޔާ ގޭގެޔަށް ނުދުރުވެ ތިއްބެވީ ކީއްވެގެންތޯއޭ؟ މިހެން ބުނީމަ މިތަކުރު ބުނެފޭ މިތިއްބެވީ ފާރުހަނާ ތަކުރުފާނު ބަނޑިމަސްކާށި ބަހާ ނުދެއްވާގެން ގޭގެޔަށް ނުދުރުވެފައޭ. މަކުނުދޫ ތަކުރު ބުނެފޭ ރިޔާ ނިމިއްޖިޔާ ބަނޑިމަސްކާށި ބަހާ ނުދެއްވީ ކީއްވެތޯއޭ؟ މިތަކުރު އެބަ ނަންގަތޭ ތިޔަކަމެއް ނޭނގޭ. ރިޔާ ނިމުނު ތަނާހެން ބަނޑިމަސްކާށި ގޯނި މީހަކު ގޮތަށް ދެއްވާން ދުރުވެ މިތާ ބަހައްޓާ ބެހެއްޓި ގޯނިމަތީގަ އިށީންނަވާ އެބަ ބުނުއްވިއޭ. ތިޔަހާ މޮޅު ފިރިހެނަކު ތިބިއްޔާ ބައްލަވާނެ. ބަނޑިމަސްކާށި ބައްސަވައިގެން ގޯތި ގޯއްޗަށް ދުރުވަންނަވާރެ. އެހެން ކިޔުއްވާ ބައްސަވާ ނުދެއްވީމާ ގޭގެޔަށް ނުދުރުވެފާ ތިއްބެވިއޭ. މިހެން ބުނީމާ މާމަކުނުދޫ ތަކުރު ނަންގަތޭ. ތިޔާ ތިޔަބޭކަލުން ދެރައީ. އަހަރެމެން ނުކުމެ ތިއްބާ ބުނުއްވި އެއްޗެކޭ ނުވެ ބުނި އަމުރަށް ބަހާގެން މިހާރު ތިބީ ގޭގޭގައޭ. މިހެން ބުނީމާ 25 ބޭކަލުންނާ ސަރުދާރު ކަލޭގެފާނު ބުނުއްވިއޭ ތަކުރެއް ކަމަކު ހެވޭ. މިބޭކަލުންނަށް ބަނޑިމަސްކާށި ބަހާ ދެއްވާހަރެ. ތަކުރަށްވެސް މުސްކުޅި ބޭކަލުންނާ އެއްވަރަށް ބޮނޑިޔަކާ މަސްގަނޑަކާ ކާއްޓަކާ ދެއްވާނަމޭ. މަކުނުދޫ ތަކުރު ހިތުގާ ޖެހުނޭ ފާސާ ކަނުލާ ހިލޭ ލިބޭ އެއްޗެކޭ. އެހެންވީއިރު ނުގެންދާނެ ކަމެއް ނެތޭ. މިރޭ ކާނެ މަސްގަނޑެއް ލިބުނީ ހެނދުނު ކައްކާނެ ކާއްޓެއް ވެސް އަދި ކުދިދަރިންނަށް ހެނދުނު ކާނެ ބޮނޑިއެއް ވެސް އޮންނާނެ. އެހެންވިޔާ މިތަކެތި ނުލާ ދާނެ ކަމެއް ނެތޭ. ހިތުގާލާ ފާރުހަނާ ތަކުރުފާނު ކުރިމައްޗަށް ހުއްޓިފާ އެބަ ނަންގަތޭ އިރުއަރާއިރަށް ރިޔާ ފަހަން ގަސްތަށް ނުކުންނެވި ބޭކަލުން ވިއްޔާއޭ. މެންދުރަށް އިރުއަރާއިރަށް އޮޑިކޮޅު ރިޔާ ފަހާވެ ނިމިއްޖިއްޔާއޭ. މިހާރު އިރުއޮއްސެން ވިއްޔާއޭ އެހެރަ ދަނީ. ގޭގެޔަށް ދުރުވަންނަވާ ބޮށަން އަޅާނެ ތެޔޮތިކި ކާނެ ކާށިކޮޅު މަސްކޮޅު ލޮނުކޮޅު ހޯއްދަވާނެ ބޭކަލުން ތިއްބަވާނެ. އެހެންވިޔާ އެބޭކަލުންނަށް ބަނޑިމަސްކާށި ބައްސަވާފާ ގޯތި ގޯއްޗަށް ފޮނުއްވާވީ ނޫންތޯއޭ؟ މިހެން ނަންގަތީމާ ފާރުހަނާ ތަކުރުފާނު ބުނުއްވިއޭ ތަކުރެއް ކަމަކު ހެވޭ. އެބޭކަލުންނަށް ބަނޑިމަސްކާށި ބައްސަވާ ދެއްވާހާ ގޯތި ގޯއްޗަށް ފޮނުއްވާހަރެ. މަކުނުދޫ ތަކުރު އެބަ ނަންގަތޭ ލައްބައޭ ފާރުހަނާ ތަކުރުފާނު ދެއްވި އަމުރަށް އަޅުގަނޑު ބަހާދީފާނަމޭ. ކިޔުއްވާ މަކުނުދޫ ތަކުރު ދެފަރާތުން އަރުވާ ޖަހާލާ ކުރިމައްޗަށް ހުއްޓިފާ ޖައްސާލި ވައްތަރެކޭ. ޖައްސާލި ވައްތަރުގެ ތެރޭގާ ފާރުހަނާ ތަކުރުފާނު ކޮނޑަށް އަތް އެއްލައިގެން ގޯނިމަތިން ދަމާފާ ދުރަށް ކޮއްޕާލާ ގާތަށް ދަމާގަތޭ. އެއީ އަތްމައްޗަށް ވަޒަން ކޮށްލީތާއޭ. އަނެއްކާ ދުރަށް ކޮއްޕާލާ ގާތަށް ދަމާގެ ވަގުތުގާ ކަކޫ ޖަހާލާ ދަށަށް ވަންނަވާ ހިފާގެން ތެދުވެ އަތުކޮޅަށް ދަމާލާ ހޭޅިއެއް ޖެއްސޭ. ޖަހާފާ އެއްއަތުން ފާރުހަނާ ތަކުރުފާނު ހިފަހައްޓާފާ އަނެއްއަތުން 25 ބޭކަލުންނަށް ބަނޑިމަސްކާށި ބަހާދިނޭ. ބަހާދީފާ އެތަކުރަށްވީ މަސްގަނޑާ ކާއްޓާ ބޮނޑިޔާ ނަގާ އޮނގަށްލާ ގޯނި ތަޅާލާފާ ފާރުހަނާ ތަކުރުފާނުގެ މޫނުގާ ގޯނިން ޖަހާފާ މަކުނުދޫ ތަކުރު އެބަ ނަންގަތޭ. ފާރުހަނާ ތަކުރުފާނު އަމާގެން ގެނާ ގޯނި ބަފާގެޔަށް ގެންގޮސްލާން ދުރުވަންނަވާހަރެ. ދެން ފާރާނާ ތަކުރުފާނު ތެދުވަންނަވާ ބަނޑުން ވެލިފޮޅާލަވާ ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ކަޅުމުހައްމަދު ބަންޑާރަ އަރިހުގަ މިވާހަކަ ދެންނެވީމަ މިދުވަހު އޮޑިކޮޅުގެ ރިޔާ ފަހަން ނިކުންނެވި 25 ބޭކަލުންނާ ސަރުދާރު ކަލޭފާނާ ބަލާ ފޮނުއްވާ ކަޅުމުހައްމަދު ބަންޑާރަ ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ފާރާނާ ތަކުރުފާނަށް ތިޔަބޭކަލުންގެ މާފާ ގޮވާލެއްވިއޭ ކީއްވެގެންތޯއޭ؟ މިތަނުން އެއްބޭކަލުން އެކައްޗެއް ނުދަންނަވާ ބޮޑުވާ އިނގިލިން ފަސްކޮނެ ކޮނެލާ ތިއްބެވި. މިހެން ތިއްބަވަނިކޮށްމެ ސަރުދާރު ކަލޭފާނު އެބަ ދަންނަވޭ މަނިއްޕުޅާއޭ ތިޔައީ މިތަނުން ބޭކަލަކު ކުރެއްވި ކަމެއް ނޫނޭ. ނުވަތަ ބުނުއްވި ބަހެއްވެސް ނޫނޭ. އިއްޔެ ފަހެ ހަނޑޫ ލިބުނު މާމަކުނުދޫ ތަކުރު ކުރެއްވި ކަމެކޭ. ބުނުއްވި ބަހެއްވެސް މެއޭ. ދެން ވިދާޅު ބަސްފުޅެއް އިއްވިއޭ އެތަކުރު ގޮވައިގެން އަންނާން ދާށޭ. މިހެން ވިދާޅުވީމާ އާދޭހަށް ދަންނަވާ ސަރުދާރު ކަލޭފާނު ހިނގާ ގޮސް މާމަކުނުދޫ ތަކުރު ގޮވައިގެން އައިސް ހުއްޓުނީމާ ކަޅުމުހައްމަދު ބަންޑާރަ ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ތަކުރު ބަލާ މި ފޮނުއްވެވީ މިހިރަ ފާރާނާ ތަކުރުފާނަށް ތަކުރުގެ މާފާ ގޮވާލެއްވި ވާހަކަ އައްސަވައިގެންނޭ. އެއީ ކީއްވެގެންހޭ؟ މަކުނުދޫ ތަކުރު އެބަ ދަންނަވޭ މަނިއްޕުޅާއޭ ނިކަމެތި އަޅު ދަންނަވައިފާނަމޭ. ތިޔަ ކަންތައް ވީގޮތަށް. އަޅުގަނޑުގެ އަނބިކަނބަލޭގެ ބުނެއްޕޭ ބަލަ ކަލޭގެޔާ ގޭގާ ތިހެން އޮތީމަ ވެވޭން އެބައިންހޭ. މިރޭ ލައިގެން ކާނެ އެއްޗެއް ނެތޭ. ހެނދުނު ކެކޭނީވެސް ކާއްޓެއް ހޯދިއްޔާއޭ. މަނިއްޕުޅާއޭ ތެދެކޭ ހިތާ ގޮސް އަޅުގަނޑުވެސް ހިނގާ ގޮސް ކަންޒުކޮޅު ދޮރޯށިން ހުންނަ ދިމާއަށް އަތިރިމައްޗަށް އެރިއްޖާމެ. އެރިފާ ބެލިއިރު އިރުއަރާއިރަށް އޮޑިކޮޅުގެ ރިޔާ ފަހަން ގަސްދޮރަށް ނިކުތް 25 ބޭކަލުން އެތާ ތިއްބާ އަޅުގަނޑު ގޮސް އެތަނުން ރައްޓެހި ބަސްތެރޭގެ ބޭކަލެއްގެ އަރިހުގަ އަޅުގަނޑު ނަންގަނެފީމެ. އަދިވެސް އޮޑިކޮޅުގެ ރިޔާ ނުނިމެނީތޯއޭ؟ އެބޭކަލަކު ބުނުއްވީ ނޫނެކޭ މެންދުރަށް އިރުއަރާއިރަށް އޮޑިކޮޅުގެ ރިޔާ ނިމިއްޖެ. މަނިއްޕުޅާ އަޅުގަނޑު ވިޔާނުދާ ގޮތްކުޑަ ކަމުންތާ އަނެއްކާ އެތަކުރުގެ އަރިހުގަ ނަންގަނެވިއްޖެ. ރިޔާ ނިމިއްޖެއްޔާ ގޭގެޔަށް ނުދުރުވެ ތިއްބެވީ ކީއްވެގެންތޯއޭ؟ އެތަކުރު ބުނުއްވިއޭ ފާރާނާ ތަކުރުފާނު ބޮނޑިމަސްކާށި ބަހާ ނުދެއްވައިގެން ތިއްބެވީ. އަނެއްކާ އަޅުގަނޑު ނަންގަނެފީމޭ ރިޔާ ނިމިއްޖެއްޔާ ބޮނޑިމަސްކާށި ބަހާ ނުދެއްވީ ކީއްވެގެންތޯއޭ؟ މިހެން އަޅުގަނޑު ބުނީމާ އެތަކުރު ބުނުއްވިއޭ ތިޔަކަމެއް ނޭނގޭ ފާރާނާ ތަކުރުފާނު ބޮނޑިމަސްކާށި ގޯނި ގެންނަވާ ގަސްދޮރުގަ ބަހައްޓަވާ ގޯނިމަތީގަ އިށީންނަވާ ބުނުއްވިއޭ ތިހާ މޮޅު ފިރިހެނަކު ތިބިއްޔާ ބޮނޑިމަސްކާށި ބައްސަވައިގެން ގޯތި ގޯއްޗަށް ދުރުވަންނަވާށޭ. އެހެން ބުނުއްވާހާ ބައްސަވާ ނުދެއްވައިގެން ތިއްބެވިއްޔޭ. އަނެއްކާވެސް އަޅުގަނޑަށް ނަންގަނެވިއްޖެ ތިޔައީ ތިޔަބޭކަލުން ދެރައްޔޭ. އަހަރެ އަހަރެމެން ތިއްބާ ބުނުއްވި ބަހެއްނަމައީ މިހާރު ބަހައިގެން ތިބީހީ ގޭގޭގައޭ. އެހެން އަޅުގަނޑު ބުނީމާ 25 ބޭކަލުންނާ ސަރުދާރު ކަލޭފާނު ބުނުއްވިއޭ ތަކުރެއް ކަމަކު ހެވޭ. މި 25 ބޭކަލުންނަށް ބޮނޑިމަސްކާށި ބަހާދޭށޭ. ތަކުރަށްވެސް މުސްކުޅި ބޭބޭކަލުންނަށް އެއްވަރަށް ބޮނޑިއަކާ ކާއްޓަކާ މަސްގަނޑަކާ ދެއްވާނަމޭ. މަނިއްޕުޅާ އަޅުގަނޑުގެ ހިތަށް އަރައްޖެ އެއީ މާ ރަނގަޅަކަށޭ. ފައިސާއަކާ ނުލާ ބޮނޑިއަކާ މަސްގަނޑަކާ ކާއްޓަކާ ލިބޭނެ. އެހެން ހީކޮށްފަ އަޅުގަނޑު ގޮސް ފާރާނާ ތަކުރުފާނު ކުރިމައްޗަށް ހުއްޓިފަ އަޅުގަނޑު ނަންގަތީމޭ. ފާރާނާ ތަކުރުފާނޭ އިރުއަރާއިރަށް ނުކުންނެވި 25 ބޭކަލުންނޭ. މެންދުރަށް އިރުއަރާއިރަށް ރިޔާ ނިމިއްޖެ. މިހާރު މިދަނީ އިރުއޮއްސެން ވިއްޔޭ. ގޭގެޔަށް ދުރުވަންނަވާ ކާނޭ ކާށިކޮޅު މަސްކޮޅު ލޮނުކޮޅު ބޮހޮރަށް އަޅާނޭ ތެޔޮތިކި ހޯދާނޭ ބޭކަލުން ތިއްބަވާނެ. އެހެންވީއިރު ބޮނޑިމަސްކާށި ބަހާފާ ގޯތި ގޯއްޗަށް ފޮނުއްވަވަން ވީނޫންތޯއޭ؟ މަނިއްޕުޅާއޭ ފާރާނާ ތަކުރުފާނު ބުނުއްވައްޕޭ ތަކުރެއް ކަމަކު ހެވޭ. 25 ބޭކަލުންނަށް ބޮނޑިމަސްކާށި ބަހާދީފާ ގޭގެޔަށް ފޮނުވާށޭ. ދެން ފާރާނާ ތަކުރުފާނު ދެއްވި އަމުރަށް ބަހާދީފާ އަޅުގަނޑު ބުނީމޭ ފާރާނާ ތަކުރުފާނު އަމާގެން ގެނާ ގޯނި ބަފާގެޔަށް ގެންގޮސްލާން ދުރުވާށޭ. ކަޅުމުހައްމަދު ބަންޑާރަ ވިދާޅުވެއްޖެ، ދެބައި ލަސްކަރަށްވުރެ އެކަކު އުފުލާން ނުކެރިގެންތާއޭ. ފާރާނާ ތަކުރުފާނާ ދިމާއަށް އެނބުރި ވަޑައިގަންނަވާ ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ފާރާނާ ތަކުރުފާނު ދުވަހެއްވިއެއްކަމަކު ހެޔެއް ނުޖެހޭ ދުތޭ. އިހު ދުވަސް ފަދައިން ބޭރަށް ނުނިކުމެ ގޭގާ ހުންނާން ދާށޭ. ފާރާނާ ތަކުރުފާނު ގޭގާ ހުންނަވަނީއޭ ހުންނަވާތާ ދުވަސްކޮޅަކަށް ފަހު މުލަކަތޮޅަށް ފަރަންޖީންގެ ނަވެއް ވަދެގެން އަތޮޅުގެ މީހުންނަށް ރާބޯންދީ ހަދާ ވާހަކަ އަތޮޅުގެ މީހުން މާލެ ގެނައިމާ ކަޅުމުހައްމަދު ބަންޑާރަ މިވާހަކަ އައްސަވާ ފާރާނާ ތަކުރުފާނު ބަލާ ފޮނުވާ ގެންނަވާ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. މުލަކަތޮޅަށް ފަރަންޖީންގެ ނަވެއް ވަދެގެން އަތޮޅުގެ މީހުންނަށް ރާބޯންދޭ ވާހަކަ މިތަނަށް އަތުވެއްޖެ. އެ ނާދުރަށް ދާން އުޅޭށޭ. މިހެން ވިދާޅުވީމާ ފާރާނާ ތަކުރުފާނު ދެންނެވީ މަނިއްޕުޅާއޭ އަޅުގަނޑު ދާނޭ ކަމެއް ނެތެއް ނޫންތޯއޭ. އިއްޔެ ފަހެ ހަނޑޫ ދިޔަ މާމަކުނުދޫ ތަކުރު ހުންނާނެ ނޫންތޯއޭ. މިހެން ދަންނަވާ ފާރާނާ ތަކުރުފާނު ގެޔަށް ދުރުވެއްޖެ. ދެން މަކުނުދޫ ތަކުރު ބަލާ ފޮނުވާ ގެންނަވާ ކަޅުމުހައްމަދު ބަންޑާރަ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ ތަކުރާވެ. މުލަކަތޮޅަށް ފަރަންޖީންގެ ނަވެއް ވަދެގެން އަތޮޅުގެ މީހުންނަށް ރާބޯންދީ ހަދާ ވާހަކަ މާލެއަށް އަތުވެއްޖެ. އެތަނަށް ދާން ކެރޭނެހޭ. މަކުނުދޫ ތަކުރު ދެންނެވީ މަނިއްޕުޅާއޭ ރަށުގާ ފަރުހިލާން ނުކެރޭ އައްޔެއް ނޫނޭ. މަނިއްޕުޅު ގެންގުޅުއްވި ދަރަޖައިގާ އުޅެން ކެރިގެން ހުރީމޭ. އެހެންވިޔާ ނުކެރޭނީ ކީއްވެގެންތޯއޭ؟ އެކަމަކު ރަށުން އަންނަމުން ފަރުހިލާ ކަށިގެންނާކަށް ހަނދާނެއް ނުވިއޭ. މިހެން ދެންނެވީމާ މަކުނުދޫ ތަކުރު ގެޔަށް ފޮނުއްވާލަވާ ބޮޑުބަނޑޭރިޔާ ބަލާ ފޮނުވާ ގެންނަވާ ވިދާޅު ބަސްފުޅު އިއްވެވި އަވަހަށް އޮޑިކޮޅު ތައްޔާރު ކުރާށޭ. ދެން ބޮޑުބަނޑޭރިޔާ އޮޑިކޮޅު ތައްޔާރުކޮށް ދެންނެވީމާ މަކުނުދޫ ތަކުރު ބަލާ ފޮނުވާ ގެންނަވާ އެތަކުރު އަތަށް ފަރުހިލާ ކައްޓެއް ކަމުގަ ފަސްމުހުރު ލޮންސިއެއް ދެއްވިއޭ. އަދި ވަޅި ނުޖަހާ ގޮމައެއް ވެސް ދެއްވާފަ އެތަކުރު ފުރުވާލިއޭ. މި ތަކުރު ދަތުރުކޮށް ދުރުވަންނަވާ މުލަކަތޮޅު މާޅަވެއްޔަށް އޮޑިކޮޅު ދޫކުރެއްވި. މާޅަވެލި ފަޅުވާ އޮޑިކޮޅަށް ހައްޔަރުވުމަށްފަހުގާ ކެޔޮޅު ތަކުރުފާނު ގާތުގާ މަކުނުދޫ ތަކުރު އެބަ ނަންގަތޭ. އަޅުގަނޑު އައިސް އޮޑިކޮޅަށް އެރުމަށްފަހުގާ އޮޑިކޮޅާގެން ލަސްނުވެ ފުރާގެން ދުރުވަންނަވާ އަތޮޅަށް ވެދެފާވާ ނަވުގެ ޗާނދާކޮޅުން އޮޑިކޮޅާގެން ގާތްކޮށްލާ ވަގުތު އަޅުގަނޑު ނަވަށް އެރުމަށްފަހުގާ ރިޔަލުން ހަމަ އެކަތި ހައިކޮށްނުލާ ނަވުގެ ވާތްދަށުން އަޅާފާ ދިރުނބާކޮޅާ ހަމަޔަށް އޮޑިކޮޅާގެން ދާއިރު އަޅުގަނޑު އޮޑިކޮޅުގާ ހުރީވިއްޔާ އަޅުގަނޑު ގޮވައިގެން މާލެ ދުރުވާށޭ. އަޅުގަނޑު ނެތީވިއްޔާ އަޅުގަނޑު ނުލާ މާލެ ދުރުވާށޭ. މިހެން ކިޔުއްވާފަ މަކުނުދޫ ތަކުރު މާޅަވެލި މިސްކިތަށް ދުންމުއްޓެއް ހިއްޕަވައިގެން އަރުއްވާ އެރޭ މަޣުރިބް ނަމާދު ކުރުއްވާ ގެންދެވި ލޮންސި ދުރުގާ ބާއްވާ ގެންދެވި ގޮމަ ދެފަޅިކޮށްލާ އެއްފަޅި ވައްޓާލައިގެން ކިޔަވާން ފެއްޓެވިއޭ. ކިޔަވަ ކިޔަވާ އިންދާ އެއްފަޅި ހުސްވީމާ އަނެއްފަޅި ވައްޓާލާ އެފަޅީގެ ދުން ދެބަޔަށް ގޮސްފާ ހުއްޓާ ދުރުގާ އޮތް ލޮންސި އަން ކިޔާފަ މީހަކު އުކުޅަށް މަހާލިހެން މީނާގެ އުކުޅަށް މެހުނީމާ ޞަލަވާތް ފާތިޙާ ކިޔުއްވާ މާތްރަސްކަލާނގެ ކިބައިން ޙަމްދާ ޝުކުރު ކުރައްވާ އިތުރު ބޭކަލުން މަތީން ހަނދުމަ ކުރައްވާ މިސްކިތުން ފާބާގެން އެތަކުރު ގޮސް އޮޑިކޮޅަށް އެރުމަށް ފަހުގާ ކެޔޮޅު ތަކުރުފާނު އޮޑިކޮޅުގެ ބޭކަލުންނަށް އަމުރު ކުރައްވާ އޮޑިކޮޅާއިގެން ފުރުއްވާ އަތޮޅަށް ވެދެފައި ނައުގެ ޗާނދާކޮޅުން ގާތްކޮށްލި ވަގުތު މަކުނުދޫ ތަކުރު ފަސްމުހުރު ލޮންސި ހިފާގެން ފުންމާގެން ނަވަށް އެރިއޭ. އަރާފާ އެތަކުރު ހަނގުރާމަ ފެއްޓިއޭ. ދެން އޮޑިކޮޅު ނައުގެ ވާތްދަށުން އަޅާފާ ދިރުނބާކޮޅާ ހަމަޔަށް ނުގޮސް ވަނިކޮށް ނައުގާ ތިބި އެންމެން މަރާފާ އެތަކުރު ނައުގެ ދިރުނބާކޮޅުން ކަނޑަށް ފުންމާލާ ފަތާފާ ފުރަތަމަ ޖެހުނު ރަށަށް އެރިއޭ. އަރާ އެރަށުގާ އޭނާއަށް އެރުނު މަގުގެ ދެފަރާތުގަ ހުރި ރުކާ ގަހާ ތޮރުފަމުން އަނެއްފަރާތުން ތިނަގައްޓާ ހަމަޔަށް މޫދަށް އެރިފާ ބަލާއިރު ރަށުގެ ބޭރުން އަޅާފާ އޮޑިކޮޅު ދާތަން ދެކެ ދުވެފާ އެއްގަމަށް އަރާ ދެގަނޑު ކަނދު ކާއްތާގަތުން އަލިފާން އަޅާފާ އޮޑިކޮޅަށް ހުޅުއެޅެއްޕެ. ދެން އޮޑިކޮޅު އައިސް ދޫކޮށްލާ މަކުނުދޫ ތަކުރު ގޮވައިގެން މާލެ އަތުވެއްޖެ. މާލެ އައިސް އެ ދަތުރުގާ ކަންތައް ވީގޮތުގެ ވާހަކަ ކަޅު މުޙައްމަދު ބަންޑާރަ އަރިހުގާ ދެންނެވީމާ ކަޅު މުޙައްމަދު ބަންޑާރަ ވިދާޅުވިއޭ، ބަނޑުއޮޑީގެ ދެއޮޑި ތައްޔާރުކޮށްފަ އަވަހަށް ނާދަރަށް ފޮނުވާށޭ. ފޮނުވި ދެއޮޑިއާގެން ނާދަރަށް ގޮސް ދެއޮޑި ބަރާވާންދެން އެއްޗެހި ދެންހުރި ތަކެތި ގާތު ރަށްރަށަށް ބަހާލާފަ އޭނާ ކަނޑަށް ފޫވައްޓާލާފަ ދެން ދެއޮޑިއާގެން މާލެ އައިސް ކަޅު މުޙައްމަދު ބަންޑާރަ އަރިހުގާ ދެންނެވީމާ ކަޅު މުޙައްމަދު ބަންޑާރަ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. މަސައްކަތް ކުޅަ މީހާ ގެޔަށް އެއްއޮޑީގެ މުދާ ހުސްކޮށްލާށޭ. އަނެއް އޮޑީގެ މުދާ ބޮޑުބަނޑޭރި ގެޔަށް ހުސްކޮށްލާށޭ. ދެން މިކަންތައް މިހެން ވީ ވާހަކަ ގާފަރު ކަޅު ފާރާނާ ތަކުރުފާނު އަހާފާ ހިތުގާ ޖެހުނޭ. ތިމަންނަ ދިޔަނަމައީ ތިމަންނާޔަށް އެ ދެއޮޑީގެ މުދާ ލިބުނީހޭ. މިހެން ހިތާފާ މީގެ ފަހުގާ ކަޅު ފާރާނާ ތަކުރުފާނު ނަމާދެއް ކުޅަނަމަ ތަނަކަށް ނަވެއް އުރޭތޯ ދުޢާ ކުރޭ. ނަމާދެއް ކުޅަނަމަ ތަނަކަށް ނަވެއް އުރޭތޯ ދުޢާ ކުރޭ. އިރުއަރައްޖެނަމަ ކޯއްޓޭކޮޅުގަ އެކަހަލަ ވާހަކައެއް އާދޭތޯ ހިނގާލަ ހިނގާލަ ހުރޭ. އެ ނައުގެ މުދަލާ މެދަށް ބޫތުގެ މީނާ މަސައްކަތަކީ މިއޭ. މިހެން ވާތާ ޒަމާނުން އެތައް ދުވަހެއް ވެފާ ވަނިކޮށް، ގޯވާ ރަސްގެ ކޮއެކަމަނާ ގޯވާ ރަސްގެ އަރިހުގާ ދެންނެވިއޭ ތިމަންމެން ދެކަނބަލުން ދުނިޔެ ބަލާލަން ދާނޭ ނަވެއް ތައްޔާރުކޮށްދެއްވާށޭ. ގޯވާ ރަސްގެ ނަވެއް ތައްޔާރުކޮށްފާ ދެންނެވީމާ ގޯވާ ރަސްގެ ކޮއެކަމަނާގެ ދެކަނބަލުން ދަތުރުކުރަމުން ގޮސް އެތައްރޭ އެތައް ދުވަހެއް ހުއްޓާ އެ ނަވާގެން އައްޑޫ ހުވަދުއަށޭ ވަދެވުނީ. އެތަނަށް ވަދެވުމަށް ފަހުގާ ނައުގެ ފަޅުވެރިންނަށް އެކަމަނާ އަންގައިފި މީ ތިމަންނާގެ ވެސް ރާއްޖެއޭ. ކަލޭމެން ރަށްރަށަށް އަރާ ކަލޭމެން ކުރާނެ ކަމެއް ކުރިޔަސްއެވެ. ދެން މިކަމަނާ މިހެން އަމުރު ކުރިއޭ މިބައިމީހުން ރަށްރަށަށް އަރާ ރަށްރަށް ލޫޓުމާރުކޮށް ހަދަނީ. މިކަންތައް މިހެން ވަނިކޮށް އެއްދުވަހަކު މާތިލެއިން ވަދެން އައި އޮޑިއެއް މާލޭގެ ފަޅަށް ދޫކޮށްފަ އެމީހުން ގޮވައިއްޕޭ. ހުވަދުއަށް ފަރަންޖީ ނަވެއް ވަދެގެން މީހުންނަށް ރާބޯންދީ ރަށްރަށް ލޫޓުމާރުކޮށް ހަދާ ވާހަކަޔާގެން މާލެ އައި އޮޑިއެކޭ. މިހެން ބުނުމުން ފާރާނާ ތަކުރުފާނު އެއްގަމުގަ ހުރެފާ ގޮވާލިއޭ ކަލޭމެން ދެން ތިވާހަކަ ނުގޮވާ ފަޑީގާ ހިފަހައްޓާލާން ތިބޭށޭ. ތިމަންނާ އަންނާނަމޭ ކިޔުއްވާ އެއްގަމަށް އަނބުރާލާ ދުރުވެއްޖެ. އަދި ކަޅުފާރާނާ ތަކުރުފާނު ނޫންނަމަވެސް އެތާނގަ އެހެން ވެސް މީހުން ތިބޭނެތާއޭ. އޭގެ ތެރެއިން މީހަކު ގޮސް ކަޅު މުޙައްމަދު ބަންޑާރަ އަރިހުގަ މިވާހަކަ ދެންނެވީމާ، ކަޅު މުޙައްމަދު ބަންޑާރަ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ ތިޔަ ހުވަދުއަށް ނާދަރަށް ވެސް ކަޅުފާރާނާ ތަކުރު ދާނޭ ކަމެއް ނެތޭ. މިހެން ވިދާޅުވެ ދެކުދި ބޭކަލުން ބަލާ ފޮނުވާ ގެންނާ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ ތިޔަ ހުވަދުއަށް ނާދަރަށް ވެސް ފާރާނާ ތަކުރުފާނު ދާނޭ ކަމެއް ނެތޭ. މާމަކުނުދޫ ތަކުރު ފޮނުއްވާފާނަމޭ. ކަލޭމެން ގޮސް ބުނެފާ އަންނާންދާށޭ. މީގެ ދެމީހުން އާދޭހަށް ދަންނަވާ ދަނިކޮށް އެއްކަލަ ފާރާނާ ތަކުރުފާނު މީނާ ގެޔަށް ގޮސް ހަނގުރާމައިގެ ގަހަނާ އަޅާ ކަނޑި އައްޑަނަ ހިފައިގެން ގޮސް ގެއިން ނިކުމެގެން އަންނަނިކޮށޭ ދެކުދި ބޭކަލުން ގޮސް ހުއްޓުނީ. ހުއްޓިފާ އެބަ ނަންގަތޭ ކަޅު މުޙައްމަދު ބަންޑާރަ ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ތިޔަ ހުވަދުއަށް ވަތް ނާދަރަށް ވެސް ފާރާނާ ތަކުރުފާނު ދުރުވާނެ ކަމެއް ނެތޭ. އިއްޔެފަހެ ހަނޑުލުދިޔަ މާމަކުނުދޫ ތަކުރު ފޮނުއްވާފާނަމޭ. މިވާހަކަ ނަންގަތީމާވެސް މި ފާރާނާ ތަކުރުފާނު މިއަޑެއް ނާއްސަވައޭ. ހަމަ އެދިޔަ ގޮތަށް ގޮސް އޮޑިއަށް އަރާ ފުރާގެން ގޮސް ހުވަދުއަށް ވެދެފައި ނާދަރަށް ގޮސް ފާރާނާ ތަކުރުފާނު ކަނޑި އައްޑަނަ ހިއްޕަވައިގެން ނަވަށް އަރާ ނަވުގެ މީހުންނާ ހަނގުރާމަ ފައްޓަވާ އެންމެން މަރާ އަވަދި ކުރައްވަމުން ދަނިކޮށް ދުވެފައި މީހަކު މިތާ ހުރި ކޮޓަރިއަކަށް ވަދެ ދޮރު ލައްޕާލިއޭ. ދެން ފާރާނާ ތަކުރުފާނު އެތަން މިތަން ހޯދާ ބަލާ މީހަކު ހުރިނަމަ އެމީހަކު ވެސް މަރަމުން މިހެން ގޮސް އެއްކަލަ ކޮޓަރީގެ ދޮރުގާ ހިފާލިއިރު މި ކޮޓަރި ހުރީ އެތެރެއިން ތަޅުލާފައޭ. ފާރާނާ ތަކުރުފާނު ފައިކުރުކޮށްފާ ޖެހިޖެހިން މި ކޮޓަރީގެ ދޮރު ހަލާކު ކޮށްލާފަ ވަދެ ބެލިއިރު އެ ކޮޓަރީގަ ވަނީ އަންހެނެކޭ. ފާރާނާ ތަކުރުފާނު އަތުގައި އޮތް ކަނޑި ކަންފަތްމައްޗަށް ދަމާލާފަ އެބަ ބުނުއްވިއޭ. ކަމަނާއެއް ކަމަކު ހެވޭ އިސްލާމް ވާށޭ، އިސްލާމް ނުވިނަމަ މަރާފާނަމޭ. އެކަމަނާ މަރަށް ބިރަށް އިސްލާމް ވެއްޖެ. އެކަމަނާ ރަށް އަހާ ނަން އަހާ ނަމާދު ކުރާނެ ވަގުތު ބުނެދެއްވާ، ރޯދަ ހިފާނެ މަސްވަރު ބުނެދެއްވާ، ރަށް އަހާ ނަން އެހިއިރު ވީ ގޯވާ ރަސްގެ ކޮއެކަމަނާއޭ، ޚާނުސީދު ކަމަނާއޭ. މިކަމަނާގެ ފިރިމީހާ ފާރާނާ ތަކުރުފާނުގެ ކަނޑިދަށުގައިވެ އޭނާވެސް ގަތުލުވީއޭ. ދެން ފާރާނާ ތަކުރުފާނު މިކަމަނާ އިންނަން ވާހަކަ ދެއްކިއޭ. ދެއްކިއިރުގަ މިކަމަނާ ބަލިވެ އިންކަމަށޭ ވީ. ދެން ފާރާނާ ތަކުރުފާނު އެކަމަނާ އެނައުގެ މުދަލާ ހިފައިގެން ފޭބީ އައްޑޫ ހިތަދުއަށޭ. ދެން މިތާނގަ މިކަމަނާގެ ހާލު ބަލަން އެ މުދަލުން ހޭދަ ކުރައްވަން ހުންނަވާއިރު، އަދި އޭނާ އެ މުދަލުން ހޭދަ ކުރައްވަން އެތާނގަ ކޯއްޓޭއެއް ވެސް ބެހެއްޓެވިއޭ. ދެން މިހާތަނަށް މިވާހަކަ ކުރުވީއޭ ހުސޭން ތަކުރުފާނުގެ އަލި ތަކުރުފާނު ތަކަންދޫ މީހަކާ އިނދެގެން މާރަންދުއަށް ގެންދިޔަ ނޫންހޭ. މިކަމަނާ ބަލިވެ އިނދެގެން ވިހެއި އަންހެން ކުއްޖެކޭ. ހުސޭން ތަކުރުފާނު އިހަވަންދޫން ކާވެނި ބައްލަވައިގެން ކަމަނާ ބަލިވެ އިން ވާހަކަ މީހުން ދައްކާ އަޑެއް ކަޅުއަލި ތަކުރުފާނު އެއްސެވި. އައްސަވައިގެން އިހަވަންދޫ ކަމަނާވެސް އުތީމަށް ގެންނަވާ އިންނަވަނިކޮށް، އެކަމަނާ ދުވަސް ގާތްވެގެން އަންނައިރު ޚާންސީދު ކަމަނާވެސް ދުވަސް ގާތްވެގެން އާދޭ. ދެން އައްޑޫ ހިތަދޫގަ ޚާންސީދު ކަމަނާ ދުވަސްފުރާ ވިހެއި ފިރިހެން ކުއްޖެކޭ. ހަމަ އެ ނުވެރޭފެނު ތެރޭގާ އުތީމުގާ އިހަވަންދޫ ކަމަނާ ދުވަސްފުރާ ވިހެއި ފިރިހެން ކުއްޖެކޭ. 7 ދުވަސްވީ ދުވަހުގާ ޚާނުސީދު ކަމަނާ ވިހޭ ކުއްޖާއަށް މުޙައްމަދު ކިޔާ ނަން ދިނޭ. އިހަވަންދޫ ކަމަނާ އުތީމުގާ ވިހޭ ކުއްޖާއަށް ވެސް މުޙައްމަދު ތަކުރުފާނޭ ކިޔާ ނަން ދިނޭ. ދެން ޚާނުސީދު ކަމަނާ ވިހާ ގަދަވުމަށް ފަހުގާ ފަރުހާނާ ތަކުރުފާނު މިކަމަނާ އިނދެއްޕެ. އިނދެގެން އައްޑޫ ހިތަދޫގާ ތިބޭތާ އަހަރު ދުވަސް ފަހުގާ ޚާނުސީދު ކަމަނާ އާލާސްވެ އިންނެވި. އިހަވަންދޫ ކަމަނާވެސް އާލާސްވެ އިންނެވި. ޚާނުސީދު ކަމަނާ އާލާސްވެ އިންނަވާ ވިހެއި ފިރިހެން ކުއްޖެކޭ. އިހަވަންދޫ ކަމަނާ އުތީމުގާވެސް ވިހެއި ފިރިހެން ކުއްޖެކޭ. އެއީވެސް އެއްނުވެރޭފެނު ތެރޭގާ ރާއްޖޭގެ ދެކޮޅުގާ ވިހޭ ދެކުދީންނޭ. ޚާނުސީދު ކަމަނާ ވިހޭ ކުއްޖާ ނުވެރޭފެނު ތެރޭގާ މަރުވެއްޖެ. އިހަވަންދޫ ކަމަނާ އުތީމުގާ ވިހޭ ކުއްޖާއަށް 7 ދުވަސްވީ ދުވަހުގާ ޙަސަން ތަކުރުފާނޭ ކިޔާ ނަން ދިނޭ. އަނެއްކާ އަހަރު ދުވަސް ފަހުގާ ޚާނުސީދު ކަމަނާ ބަލިވެ އިނދެ ދުވަސްފުރާ ފިރިހެން ކުއްޖެއް ވިހެއްޕެ. 7 ދުވަސްވީ ދުވަހުގާ މަތުއްކަލާއޭ ކިޔާ ނަން ދިނޭ. ދެން އަހަރެ ބުރަކިރަނިން ކަޅުމުހައްމަދު ބަންޑާރަ އަރިހުގާ ވިދާޅުވީ މި ރަސްކަމަށް މަސައްކަތްކުޅަ މީހެއް ގާފަރު ކަޅުއަނބުރޭމެ. އެހެންވީރު އޭނާ ހުރިތަނެއްގާ އޭނާއަށް ކެވޭނެ ގޮތް ހައްދާވާނެ. ވިދާޅުވެ އައްޑޫގެ ވާރުފަތް ގާފަރު ކަޅު ފާރާނާ ތަކުރުފާނަށް ފޮނުއްވި. ފާރާނާ ތަކުރުފާނު އައްޑޫ ވާރު ކުރާން ހުންނެވީ ހިތަދޫގައި. ފާރާނާ ތަކުރުފާނު ވާރުއޮޑިޔާ މާލެ ދުރުވި ދަތުރެއްގާ ބުރަކިރަނިން ވިދާޅުވި. ފާރާނާ ތަކުރުފާނު އުޅެބޮޑުވި ރަށް ދޫކޮށްފާ އެހެން ފުރިރަށެއްގާ އުޅޭން ދިމާ ކުޅޭ ކީއްވެގެންހޭ؟ ފާރާނާ ތަކުރުފާނު ދެންނެވީ ކަމަނާވެ އެތާނގާ އަނބިދަރިން ވެއްޖެ، އަތްމަތީގާ އެތިކޮޅު ވެއްޖެ، އެހެންވީރު އެތަން ފަސޭހަވާން ނޫންތޯއޭ؟ ބުރަކިރަނިން ވިދާޅުވީ ފާރާނާ ތަކުރުފާނުވެ އަނބިދަރިން ގޮވާގެން މިތަނަށް އައިކަމަކު ކަލެޔަށް އައްޑޫގެ ވާރު އޮންނާނެ. އަނބިދަރިން ގޮވާގެން އަންނާން އުޅޭށޭ. އާދޭހެއް ދަންނަވާ ފާރާނާ ތަކުރުފާނު ބަންޑާރައަށް ގެނާ ތަކެތި ދައްކާފާ ކުރާންވީ ވިޔަފާރި ކޮށްގެން ފުރާގެން ގޮސް އަނެއްކާވެސް ވާރު ކުރާން ހުރީ. މާލެ އަންނާކަށް ނޫޅޭ. އެހެން ހުންނަތާ ދެ އަހަރަށް ފަހުގަ އަނެއްކާ އޭނާ މާލެ އަތުވެއްޖެ. މިފަހަރު އަނބިދަރިން ނުލާ މާލެ އައުމާ ބުރަކިރަނިން ކޯފާވެއްޖެ. ނުފޮނުއްވަވާން އުޅުއްވާހެން ހީވެގެން މީނާ ދެންނެވީ ކަމަނާއޭ މިފަހަރު އަދި ފޮނުއްވާހަރޭ. މިފަހަރު ލަހެއްނުވެ އަނބިދަރިން ގޮވާގެން އަތުވެދާނަމޭ. ދެންނެވީމާ މިފަހަރު ފޮނުއްވައްޕެ. އަނެއްކާވެސް ފާރާނާ ތަކުރުފާނު މާލެ އަންނާން ނޫޅެ ހިތަދޫގާ ވާރު ކުރާން ހުންނެވީ. ހުންނަވާ އެތައް ދުވަހެއް ފަހުގާ ފާރާނާ ތަކުރުފާނު އަނބިކަމަނާ މާބޮޑު ގިލަނެއްގަ ޖެހިފާ މަރުވެއްޖެ. ދެން އެކަމަނާ ވަޅުލާ ހެޔޮކަންތައް ކުރައްވާ ދެބޭން ގޮވާގެން ވާރު ކުރާން ހުރީ. މިހެން ހުންނަވާތާ ތިން އަހަރު ފަހުގާ ބުރަކިރަނިން ހަތަރު ކަނުގާ ސިއްކަ ޖައްސަވާ ފަތްކޮޅެއް ފޮނުއްވި. ފޮނުވި ފަތްކޮޅު ކިޔާފާ ފާރާނާ ތަކުރުފާނު ހިތްތެވީ ދެން މާލެ ނުގޮސް ހުންނާން ހަދާގެން ތިމަންނާއަށް ވަރަށް ދެރަ ލިބިދާނެ. މިހެން ހިތްތަވާ ފާރާނާ ތަކުރުފާނު ބޮޑުއޮޑީގެ ދެއޮޑި ތައްޔާރު ކުރުވާ ފާރާނާ ތަކުރުފާނުގެ މުދާ ލައްވާގެން ދެބޭން ގޮވާގެން ދަތުރަށް ނިކުންނެވި ދުވަހުގަ ފާރާނާ ތަކުރުފާނު ދޮށީދަރި ބުނެއްޕެ ބައްޕާވެ ތިންބަފައިން އެއްއޮޑިން ގެގޮސްގެން ނުވާނެ. ފާރާނާ ތަކުރުފާނު ދަތުރު ތައްޔާރު ކުރެއްވީ އެއްއޮޑިން ތިންބަފައިން ދާން ކަމަށް. ފާރާނާ ތަކުރުފާނު ބުނެއްޕެ ދަރިފުޅާއޭ ތިންބަފައިން އެއްއޮޑިން ދާން ނުވީ ކީއްވެގެންހޭ؟ ފާރާނާ ތަކުރުފާނު ދޮށީދަރި ބުނެއްޕެ އެއްއޮޑިން ތިންބަފައިން ހިނގައްޖެނަމަ އެއީ އެއޮޑީގެ މުދާ ގެއްލިދާނެ. ފާރާނާ ތަކުރުފާނު ބުނުއްވިއޭ ތިންބަފައިން އެއްއޮޑިން ދިޔަކަމަކު އަނެއް އޮޑީގެ މުދަލެއް ނުގެއްލޭނެ. ތިންބަފައިން ދާނީ އެއްއޮޑިންނޭ. ފާރާނާ ތަކުރުފާނު ދޮށީދަރި ބުނެއްޕެ ހެވޭ ތިމަން ދާނީ ކުޑައޮޑިންނޭ. ތިޔަ ދެބަފައިން ބޮޑުއޮޑިން ދާހަރޭ. މިހެން ކިޔާފާ ފާރާނާ ތަކުރުފާނު ދޮށީދަރި އެރީ ދެއޮޑިން ކުރެ ކުޑައޮޑިއަށޭ. އޭގެ ދެބަފައިން އެރުވީ ބޮޑުއޮޑިއަށޭ. އޭގެ ތިންބަފައިން ދެއޮޑިއާގެން ދަތުރުކުރަމުން ދާއިރުގާ ފާރާނާ ތަކުރުފާނު ދޮށީދަރި ހުރި އޮޑި ދަށްކޮށްފިއޭ. އޭގެ ދެބަފައިން ބޮޑު އޮޑިއާގެން ދަތުރުކޮށް އައިސް ކަނޑުމޫނުގާ 15 ރޭ 15 ދުވާ ވަންދެން އެއޮޑީގެ ޚަބަރު ވޭތޯ އޮންނެވިއޭ. އޮންނަވާ އޮންނަވާސް އޮޑީގެ ޚަބަރު ނުވީމަ އޭގެ ދެބަފައިން އޮޑިއާގެން މާލެ އަތުވެއްޖެ. މާލެ އައިސް މާލޭގާ ތިއްބަވަނީ. ދެން އަހަރެ ފާރާނާ ތަކުރުފާނުގެ ދޮށީދަރި މީނާ އޮޑި ދަށްކޮށްގެން މީނާ ދިޔައީ އައްސިއަށޭ. އައްސިއަށް ލަފާ އޮޑިޔާ އޮޑީގެ ތަކެއްޗާ ވިއްކާލާފާ ފައިސާކޮޅު ހިފައި ހިނގާ ދިޔައީ އުތުރަށޭ. އުތުރަށް ހިނގާގޮސް އޭނާ އެރުނީ ބޭދާޅިއަށޭ. ބޭދާޅިއަށް އަރާ ބޭދާޅީ ބޮޑުވެދުރު ކަލޭފާނު ގާތުން ގުރުއާން ކިޔަވާ އަވަދިވެ ޅެންމާދު ޢިލްމު ނަޙުވު އުގެނިގެން ހެވިކަންތައް އުގެނިގެން އަމާޒު ބަޑިޖަހާން އުގެނިގެން އެދުރު ކަލޭފާނު ގާތުން ހުއްދަ ހިންހަލާލު ލިބިގެން އޭނާ ބޭދާޅި ނުކުމެ ހިނގާ ދިޔައީ އުތުރަށޭ. އުތުރަށް ހިނގާގޮސް އޭނާ އެރުނީ ގޯވާއަށޭ. ގޯވާއަށް އެރިއިރު މީނައަށް ފެނިއްޖެ މިތާނގެ މީހުން އުޅެނީ މާ މޮޅު ގޮތެއް ކަމުގަ. އެއީ ކަކުލުފުޅުން ދޫނުކޮށް ހާއްޔަތަށް ދާން ފެނަކާނުލާ ތާހިރުވާން މީ މާ މޮޅު ގޮތެއް ކަމުގަ. މިމީހުން ކާމަސް ކައިގެން އެމީހުން ބޯރާ ބޮއެގެން ހުންނައިރު ގޯވާ ރަސްގެޔާ މީނާ ވަރަށް ޚަވާސަ ވެއްޖެ. ދެން ގޯވާ ރަސްގެ މީނާގެ ނަން އަހާ ރަށް އަހާ ބެލިއިރު މީނާއީ ޚާންސީދު ކަމަނާގެ ބޮޑު މުހައްމަދެއް. ޚާންސީދު ކަމަނާއީ ގޯވާ ރަސްގެ ކޮއެކަމަނާއެއް. ގޯވާ ރަސްގެއަކީ މުހައްމަދުގެ ބޮޑުބޭބެ. ދެން ގޯވާ ރަސްގެ މީނާގެ ބަފާގެ އައުލާދު ގޯވާގެ ތެރެއިން ހޯދިއިރު އޭނާގެ ބަފަޔާ އެއްބަނޑު އަންހެނެކޭ ގޯވާގާ އިންކަމަށްވީ. ދެން މީނާގެ ވާހަކަ މިހާ ހިސާބަށް ކުރުވިއޭ. ދެން އަހަރެ ކަޅު މުހައްމަދު ބަންޑާރައިން ފާރާނާ ތަކުރުފާނު ގާތުގާ ވިދާޅުވި މިރޭ ރަށްބަލާލަން ނުކުންނަން އަންނާތި އިނގޭ. އާދޭހެއް ދަންނަވާ ފާރާނާ ތަކުރުފާނު ގެޔަށް ދުރުވެ ކޭންބައްލަވާގެން ދުރުވެ ގަނޑުވަރަށް ވެންނެވީމާ ފާރާނާ ތަކުރުފާނު ގޮވާގެން ކަޅު މުހައްމަދު ބަންޑާރައިން ނިކުމެ އަންނަވާ ރަށްބައްލަވާން ރަށުތެރޭގާ ހިންގަވަނިކޮށް އަލިދަންމަތިވެގެން އަންނާ ހެދީމާ ގަނޑުވަރަށް ވަޑާންނެވިއިރު ބިންމަތި އަލިވެ ކުކުޅުހާ ގަހުން ފައިބަނިއްޔެ. ވަޑާގެން ސިރާޖީ ފަނޑިޔާރު ކަލޭފާނު ގޭގެ ދޮރޯއްޓާ ހަމަވެވަޑާން ބެއްލިއިރު ބޭރު ދޮރޯށި ހުރީ ހުޅުވާފައި. ހުޅުވިފަ ހުއްޓާ އަރާ ހަމަވެވަޑާންފަ ބެއްލިއިރު ދޮރުމަތި ކުނިކަހާން އޮތް ބޯއަޑުވާން ލިބާސްލާން ތައްޔާރުވެފައިވާ ކުއްޖެއް. މިކުއްޖާ އެއްލި ކަޅިއަކުން ކަޅު މުހައްމަދު ބަންޑާރައިން ދެކެފަ އަތުގައި އިން އިލޮށިފަތި އެއްލާލާފަ ދުވެފަ ގޮސް ގޭގެ ފިޔަކަރާ ނިވާވެއްޖެ. ދެން ކަޅުމުހައްމަދު ބަންޑާރައިން ގަނޑުވަރަށް ވަޑައިގަންނަވާ ރޭގަ އަވަހާރަފުޅު އޮށޯވެވަޑައިގެންނެވި. އަނެއްދުވަހު ވިލުނު އައްޔާ އެކީގާ ފަނޑިޔާރު ކަލޭފާނު ބަލާ ފޮނުވާ ގެންނަވާ ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ފަނޑިޔާރު ކަލޭފާނޭ، ފަނޑިޔާރު ކަލޭފާނުގެ ދަރިފުޅެއްހޭ ނުވަތަ ތިމާގެ ކުއްޖެއްހޭ. ފަނޑިޔާރު ކަލޭފާނު ގޭގެ ދޮރުމަތި ކުނިކަހަން ރޭ ފަތިހުގާ އޮތީ. ވިދާޅުވީމާ ފަނޑިޔާރު ކަލޭފާނު ދެންނެވިއޭ މަނިއްޕުޅާއޭ. އެއަކީ އަޅުގަނޑުގެ ދަރިއެއް ނޫނޭ. އަދި ތިމާގެ ކުއްޖެއް ވެސް ނޫނޭ. އަޅުގަނޑު ވައްދީފާ ގަނެގެން ގެންގުޅޭ ގޮއްޔެކޭ. ކަޅުމުހައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. ފަނޑިޔާރު ކަލޭފާނެވެ. އެ ގޮއްޔެއާ ތިމަރަސްކަލާނގެ ވަރަށް ހިތްޕުޅާ ހަމަކުރައްވާހިންމެ. ފަނޑިޔާރު ކަލޭފާނު އާދޭހަށް ދަންނަވާ ގެޔަށް ދުރުވެ އެ ގޮއްޔެ ގަތް އަގުގެ ދެބަ އަގު ދެއްވާ އެ ގޮއްޔެ މިނިވަން ކުރައްވާ ދެން އާ ހެޔޮމަހުން އާ ހެޔޮރޭގާ އެ ގޮއްޔެއާ ކަޅުމުހައްމަދު ބަންޑާރައިން ކާނި ބައްލަވާ އެކަމަނާ ގަނޑުވަރަށް ގެންނެވިއޭ. މިކަމަނާ ގަނޑުވަރަށް ގެންނަވާފާ ކަޅުމުހައްމަދު ބަންޑާރައިން ހިތްކޮޅު މަތީގާ ޖެހިވަޑައިގެންނެވި. ބުރަކިރަނިންނަށް މިތަނެއް ފަސޭހަފުޅެއް ނުވާނެ. އެހެން ހިތްޕުޅުގާ ލައްވާ ބުރަކިރަނިން އުތުރު ރަށަކަށް ފޮނުއްވެވިއޭ. ދެން ޝީރާޒީ ކަމަނާ ރަސްކަމުގެ ކޯލުގާ އިންނަވާތާ ޒަމާނުން އެތައް ދުވަސްވާ ވަނިކޮށް މިކަމަނާ އާލާސްކަމެއް ލިބިވަޑައިގެންނެވި. ލިބިވަޑައިގެންނެވި އާލާސްކަމުޅާ މެދަށް ރަށުގާ ތިބި ބޭސް ފަންޑިތަ ފަރުވާވެރިން ގެންނަވާ އެކަމަނާ ފަރުވާ ކުރައްވައި. އެކަމަނާ ލުއިފުޅެއް ލިބިވަޑައި ނުގަންނަވާ ދެކުނުގެ ކަންވެރިންނާ އުތުރުގެ ބޭސްވެރިންނާ ގެންނަވައި ފަރުވާ ކުރައްވައި. އެކަމަކު ހަމަ އެއްގޮތެއް ވެސް ނުވޭ. ދުވަހެއްވިޔާ ދުވަހަކަށް އެކަމަނާގެ ހާލުކޮޅު ބޮޑުވަމުން ދަނީ. ދެން ކަޅުމުހައްމަދު ބަންޑާރަ މިކަމަނާ ލިބިފައިވާ އާލާސްކަމުޅާ މެދަށް ނަދުރުފުޅެއް ވިދާޅުވި. ވިދާޅުވި ނަދުރުފުޅުގެ ބަރަކާތުންތާ މީގެ ފަހަށް ދުވަހެއް ދުވަހެއްވިޔާ ދުވަހަކަށް އެކަމަނާ ލުއި ފަސޭހަވަމުން ދަނީ. ދެން ދެތިން ހަތަރު މަހަށް ފަހުގަ އެކަމަނާ އިހުރި ބުރުސޫރަކޮޅު ލިބިވަޑައިގެންނެވި. ދެން އެކަމަނާ މި އާލާސްކަމުން ގަދަވެވަޑައި އިންނަވާތާ ދުވަސްކޮޅަށް ފަހުގަ އަނެއްކާ އާލާސްވެ އިންނަވާ ދުވަސްފުޅު ގާތްވެގެން އަންނަ ހެދީމާ ކަޅުމުހައްމަދު ބަންޑާރަ ހިތްކޮޅު މަތީގަ ޖެހިވަޑައިގެންނެވި. އެކަމަނާ ލިބިވަޑައިގެންނެވި އާލާސްކަމުޅާ މެދަށް ވިދާޅުވި ނަދުރުފުޅު ނުފުއްދާ ހުންނަވައިގެން ނުވާނެ. އެހެން ހިއްތަވާ ދެކުނަށް އަރުމާޒެއް ތައްޔާރު ކުރަން އެންގެވި. ދެކުނު ރަށްރަށުގެ މީހުންނަށް މިވާހަކަ އަހައިގެން ފާލަން އަޅާ ވެދުން ކުރާނެ ބޮލިނަގާ ތައްޔާރުކޮށްގެން ތިބީ. ދެން ކަޅުމުހައްމަދު ބަންޑާރައިން އަރުމާޒު ތައްޔާރު ކުރައްވަން އެކަމަނާ ގޮވައި ނަދުރުފުޅު ހުއްދަވަން ފުރާވަޑައިގަންނަވަން ވަޑައިގަންނަވާ އިރުގާ ހަމަ އެއްރަށަކަށް ރިޔާ ނުމެ އަޅުއްވާމެ. އެއީ ކީއްވެހޭ؟ އެކަމަނާ ދުވަސްފުޅު ގާތްވާ ކަމުން. ހަމަ އެއްރަށަކަށް ރިޔާ ނާޅުއްވާ ވަޑައިގެން ހުވަދޫ ވާދޫ އަށް ދޫކުރެއްވި. ދޫކުރައްވާ ހުވަދޫ ވާދޫ މިސްކިތުގާ ތިން ދުވަހު ރޯދަފުޅެއް ހިއްޕެވި. އެކަމަނާ ލައްވާ އެކަމަނާ ލިބިވަޑައިގެންނެވި އާލާސްކަމުޅާ މެދަށް ކަޅުމުހައްމަދު ބަންޑާރައިން ވިދާޅުވި ނަދުރުފުޅަކީ މިއޭ. ދެން ނަދުރުފުޅު ހުއްދައިގެން މާލެ ވަޑައިގަންނަވާ އިރުވެސް ހަމަ އެއްރަށަކަށް ރިޔާ ނުމެ އަޅުއްވާ ވަޑައިގަންނަވަނިކޮށް ފުލިދޫ ކަނޑު ދުވާން ނުކުތްރޭ މެންދަމުގަ އެކަމަނާ ބަނޑުފުޅުގަ ރިހިފަ ރައްކާވީ މިޔަފަން ދަރިކަލެކޭ. އިރުއަރާއިރަށް ވަޑައިގަންނަވާ މާލެ އަތޮޅު ގުރާދޫއަށް ދޫކުރެއްވި. ދޫކުރެއްވީމާ ގުރާދޫގެ ބޮޑުން ދެންނެވި މިހާ ތަނެއްގަ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްތޯއޭ؟ ކަޅުމުހައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އެއްވި ނަދުރުފުޅަކަށް ހުވަދޫއަށް ވަޑައިގަންނަވާ ވަޑައިގަންނަވަނިކޮށް ފުލިދޫ ކަނޑު ދުވާން ހުއްޓާ ރޭ މެންދަމުގަ ތިމަންމަނިކުފާނުގެ އަނބިކަމަނާ ބަނޑުފުޅުގަ ރިހިފަ ރައްކާވީ މިޔަފަން ދަރިކަލެކޭ. މި ރަށުގަ ވަޅުލައްވާ މާލެ ވަޑައިގަންނަވަން ވަޑައިގެންނެވި ދަތުރެކޭ. ގުރާދޫގެ ބޮޑުން ދެންނެވީ މަނިއްޕުޅާ މީ އަޅުގަނޑުމެންގެ ވަގުފު ރަށެކޭ. މި ރަށަށް މުޅަކަށްވުރެން އަރުވައިގެނެއް ނުވާނެ. ބިޔާދޫ އޮތީ ފުރަބަންޑާރަ ރަށެކޭ، އެރަށަށް ވަޑައިގަންނަވާށޭ. ދެން ކަޅުމުހައްމަދު ބަންޑާރައިން ބިޔާދޫއަށް ވަޑައިގަންނަވާ ބިޔާދޫގަ އެދަރިކަލުން ވަޅުލައްވާ މާލެ ވަޑައިގެން ހުންނަވަނީ. މިހެން ހުންނަވާތާ އަހަރެއްހާ ދުވަސް ވީފަހުން ޝީރާޒީ ކަމަނާ އާލާސްވެ އިންނެވި. އާލާސްވެ އިންނަވާ ދުވަސްފުރާ ރައްކާވީ ފިރިހެން ބޭފުޅެކޭ. އެމަނިކުފާނު ރަސްކަމުގެ ކޯލު ތެރޭގަ ބޮޑުވަނީ. ބޮޑުފުޅުވާއިރުގަ އެމަނިކުފާނަށް 4 އަހަރުގަ ޝީރާޒީ ކަމަނާ މާގަދަ އާލާސްކަމެއް ލިބިވަޑައިގަންނަވާ އެ އާލާސްކަމުގަ އެތައް ދުވަހަކު އޮންނަވާ މިކަމަނާ އަވަހާރަވެއްޖެ. ދެން މިކަމަނާ ވަޅުލާ ހެޔޮކަންތައް ކުރައްވާ ކަޅުމުހައްމަދު ބަންޑާރައިން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވި. ބުރަކިރަނިންނަކީ ދުރުގާ ބައިންދާވަރުގެ ބޭފުޅެއް ނޫން. މިހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑައިގަންނަވާ ބުރަކިރަނިން މާލެ ގެންނެވި. މާލެ ގެންނަވާ ރަސްކަމުގެ ކޯލުގަ އިންނަވާއިރުގަ އަހަރަކަށް ފަހުގަ ބުރަކިރަނިން އާލާސްވެ އިންނަވާ ދުވަސްފުޅު ފުރާ ރައްކާވީ އަންހެން ބޭފުޅެކޭ. މިކަމަނާގެ ނަންފުޅަށް ކިޔާފަވަނީ ކަނބާ އާޝާރަނި ކިލެގެފާނޭ. ދެން މިކަމަނާ ކޯލު ތެރޭގަ ބޮޑުފުޅުވެ ލިބާސްކޮޅު ތުރުކުރެއްވި. އޭގެ ފަހުގަ އެތައް ދުވަހަކު ފަހުގަ ރަސްކަމުގެ ބޮޑުން ބަލާ ފޮނުވާ ގެންނެވި ދުވަހުގަ ރަސްކަމުގެ ބޮޑުން ދެންނެވި އަދުގަ ކޮން މުސާފިރަކަށް ބަލާ ފޮނުވާ ގެންނެވި ދުވަހެއްތޯއޭ؟ ކަޅުމުހައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ ތިމަންރަސްގެފާނު ދަރިކަނބަލުން ލިބާސްކޮޅު ތުރުކުރައްވާފައި ވަނީ. އެ އިންނެވީ އެކަމަނާ ކާވެނި ބައްލަވާ މިކޯލަށް ގެންނަވާނެ މީހަކު ހޯދުމަށް ބަލާ ފޮނުއްވެވިއޭ. ރަސްކަމުގެ ބޮޑުން އެބޭކަލަކަށް ރަނގަޅުވި މީހެއްގެ ވާހަކަ އެބޭކަލަކަށް ބުނުއްވި. ދެން ތިއްބެވި ބޭކަލުން ނަންގަނެ، ތިޔަ ބޭކަލަކަށް ވުރެ މިވެނި ބޭކަލަކު ނޫންތޯއޭ މިކޯލަށް މިފަހަރު ގެންނާން ރަނގަޅީ. ދެން ތިއްބެވި ބޭކަލުން ނަންގަންނާނެ ތިޔަ ބޭކަލަކަށް ވުރެ މިވެނި ބޭކަލަކު މާ ރަނގަޅޭ. އަނެއްކާ މިތަނުން ބައެއް ބޭކަލުން ބުނުއްވާނެ ތިޔަ ބުނުއްވާ އެއްވެސް ބޭކަލަކު ރަނގަޅެއް ނޫނޭ. މިހާރު މިކޯލަށް ގެންނާން އެންމެ ރަނގަޅީ މިރަށުގަ އެހުންނެވި ކުޑަސައީދު ކަލޭގެފާނޭ. އެބޭކަލުން މޮހޮރެއް އެކަށައަޅާފަ އެބޭކަލުން ދުރުވެއްޖެ. ދެން އާ ހެޔޮމަހުން އާ ހެޔޮރޭގަ ކުޑަސައީދު ކަލޭގެފާނާ ކަޅުމުހައްމަދު ބަންޑާރައިންގެ ދަރިކަނބަލުން ކަނބާ އާޝާރަނި ކިލެގެފާނާ ކާވެނި ބައްލަވާ ގެންނެވި. ދެން މި ސައީދު ކަލޭގެފާނު ރަސްކަމުގެ ކޯލުގަ ހުންނަވާތާ ދުވަސްކޮޅަކަށް ފަހުގަ މިކަމަނާ އާލާސްވެ އިންނަވާ ދުވަސްފުޅު ފުރާ ރައްކާވީ އަންހެން ބޭފުޅެކޭ. އެކަމަނާގެ ނަންފުޅަށް ކިޔާފަވަނީ ސިއްތި މާވަރަނި ކިލެގެފާނޭ. އެކަމަނާ ރަސްކަމުގެ ކޯލު ތެރޭގަ އިންނަވާ ބޮޑުފުޅުވާއިރުގަ ކުޑަސައީދު ކަލޭގެފާނު ހިއްތެވި. އަދިވެސް މީހަކާ ކާވެނި ބައްލަވާ ގަންނަވާނަމޭ. ހިއްތަވާ މިކޯލުގަ ހުންނަވާ ރަށުތެރޭ މީހަކާ ކާވެނި ބައްލަވާ އިންނެވި. އެއަށްފަހުގަ ދުވަސްކޮޅެއް ކުރައްވާ މިފަހުން ކާވެނި ބައްލަވައި ކަމަނާ އާލާސްތްނަވާ ދުވަސްފުޅު ފުރާ ރައްކާވި އަންހެން ބޭފުޅެކޭ. އެއަށްފަހު އަހަރު ދުވަސް ފުރާ ހަމަ އެކަމަނާ އާލާސްތްނަވާ ރައްކާވި ފިރިހެން ބޭފުޅެކޭ. އެއަށްފަހު އަހަރު ދުވަސް ކުރައްވާ އަނެއްކާ އެކަމަނާ އާލާސްތްނަވާ ރައްކާވި އަންހެން ބޭފުޅެކޭ. ސައީދު ކަލޭގެފާނު ރަށުތެރެއިން ކާވެނި ބައްލަވަންނެވި ކަމަނާ ތިންބޭފުޅުންނަށް ރައްކާވިއޭ. ތިންބޭފުޅުން ކުރެ ދޮށްޓަށް އިންނެވި ކަމަނާގެ ނަންފުޅަކީ ކުޑަ ކަނބާފާނެ. ދެން ލިބިވަޑައިގެންނެވީ ފިރިހެން ދަރިކަލެކޭ. އެމަނިކުފާނު ނަންފުޅަށް ކިޔާފަވަނީ ކުޑަ ކަލާފާނެ. ދެން ލިބިވަޑައިގެންނެވީ އަންހެން ބޭފުޅެކޭ. އެކަމަނާ ނަންފުޅަށް ކިޔާފަވަނީ ސިއްތި މާވަރަނި ކިލެގެފާނެ. އޭގެ ތިންބޭފުޅުން ރަސްކަމުގެ ކޯލުން ބޭރުގައި ތިއްބާނެ. ސައީދު ކަލޭގެފާނު ހުންނަވަނީ ރަސްކަމުގެ ކޯލުގައި. މިއަށްފަހު ގާފަރުކޮޅު ފާރާނާ ތަކުރުފާނު ބުރަކިރަނި އަރިހުގަ ދެންނެވި އަޅުގަނޑު ނަދުރަކަށް ތެލިތަމަށް ދާން ވެއްޖެ. މިހެން ދެންނެވީމަ ބުރަކިރަނި ވިދާޅުވީ ކޮން ރަށަކަށް؟ ފާރާނާ ތަކުރުފާނު ދެންނެވީ ހަތިފުއްޓަށޭ. ބުރަކިރަނި ވިދާޅުވީ ގާފަރުކޮޅު ފާރާނާ ތަކުރުފާނު ނަދުރު ފުދިގެން ކުޅިވަރު ކުޅެ ނޫޅެ އަވަހަށް އަންނާތި އިނގޭ. އާދޭހޭ ދަންނަވާ ފާރާނާ ތަކުރުފާނު އޮޑިޔާއިން ކަނޑިންމައިން ފުރާ ދުރުވެ ކަޅިކަނޑުން ނުކުންނަވާ ކާށިދޫ ދެކަނޑު ހުރަސް ކުރައްވާ ފާދިއްޕޮޅު ވަދެ މަޑިވަރު ދަށުން ބަރަވެލި ކަނޑު ދުވާން ނުކުތެ. ބަރަވެލި ކަނޑު ހުރަސް ކުރައްވާ މިލަދުންމަޑުލު ވަންނަވާ މިލަދުންމަޑުލު ދެބުރީގަ ދުއްވާ ގޮސް ތިލަދުންމަތި ވެންނެވި. ތިލަދުންމަތީގަ ދުއްވާ ދުރުވެ ހަތިފުއްޓަށް ދޫކުރެއްވި. ހަތިފުށިން ނަދުރު ފުއްދާއިން ފުރާގެން ދުރުވާއިރުގަ ގާފަރު ކޮޅު ފާރާނާ ތަކުރުފާނު އޮޑީގެ ހިޔާމަތީގަ އިންނަވާ ބުނުއްވި. އެއޮތީ ކޮން ރަށެއްހޭ؟ މިއޮތީ ކޮން ރަށެއްހޭ؟ ފަޅުވެރީން ނަންގަންނާނެ. އެއީ މިވެނި ރަށެއް. ފާރާނާ ތަކުރުފާނު ބުނުއްވާނެ ތިހެންވީ އެރަށަށް ދޫކުރާށޭ. އެރަށަށް ދޫކޮށް މިރަށް ބަލާފަ ފުރާގެން ދުރުވޭ. މިގޮތަށް ދުރުވެ ރަށްރަށަށް ލަފާ، ރަށްރަށަށް އަރުވާ ބައްލަވަމުން ދުރުވާއިރުގަ އެއްދުވަހު ފާރާނާ ތަކުރުފާނު އޮޑީގެ ހިޔާމަތީގަ އިންނަވާ ބުނުއްވި. އެއޮތީ މާ ދިގު ރަށެއް، ފެނާ ތިރި ރަށެއް. އެއީ ކޮން ރަށެއްހޭ؟ ފަޅުވެރީން ނަންގަތޭ ތިލަދުންމަތީ ހަނިމާދުވޭ. ފާރާނާ ތަކުރުފާނު ބުނުއްވީ އާ ތިހެންވީ އެރަށަށް ދޫކުރާށޭ. އެދުވަހު އެރަށަށް ދޫކުރައްވާ އެރަށް ބަލާފަ ފުރާހާ މޫސުމެއް ނެތެ. ދެން އެރޭ އެރަށުގަ ރޭކޮށްފަ އަނެއްދުވަހު ފުރާން ކަމަށް ތިބިއްޔެ. މިހެން ތިއްބާ މިރޭގެ މެންދަމުގަ ފާރާނާ ތަކުރުފާނަށް ގިލަނެއް ޖެހިއްޖެ. އެޖެހުނު ގިލަނަށް ފަރުވާޔަށް އަނެއްދުވަހު އެރަށަށް ފޭބިއްޔެ. ފައިބާ ފަރުވާ ކުރަން ހުންނަވާއިރުގަ ދުވަހެއްވިޔަ ދުވަހަކަށް ފާރާނާ ތަކުރުފާނު ހާލު ބޮޑުވަމުން އެދަނީ. ބޮޑުވަމުން ގޮސް ތިލަދުންމަތީ ހަނިމާދޫގަ ފާރާނާ ތަކުރުފާނު ނިޔާވެއްޖެ. މިވާހަކަ މާލެއަށް ޚަބަރު ވެއްޖެ. ދެން މިވާހަކަ އައްސަވައިގެން ތިއްބާނިކޮށް މިއަށްފަހުގަ ދުވަސްކޮޅެއް ވޭތިވެ ދިޔުމަށްފަހުގަ ބުރަކިރަނިންނަށް އާލާސްކަންފުޅު ލިބިވަޑައިގަންނަވާ އެ އާލާސްކަންފުޅުގަ ބުރަކިރަނިން އަވަހާރަވެއްޖެ. ދެބައި ލަސްކަރަށް ބެރުޖަހާ ދެބައި ލަސްކަރިން އެއްކުރައްވާ ބުރަކިރަނިން ވަޅުލާ ހެޔޮކަންތައް ކުރައްވާ އޭގެ ފަހުގައި ކަޅު މުހައްމަދު ބަންޑާރައިން މައްޗަށް މި ރަސްކަން މިލްކުވި. ދެން ކަޅު މުހައްމަދު ބަންޑާރަ ރަސްކަމުގައި ހުންނަވަނީ. ދެން މިހާތަނަށް ކިޔާ ވާހަކަ އުތީމު ކަޅުއަލި ޚަތީބު ތަކުރުފާނު، އޭނާގެ ދަރި ހުސޭން ތަކުރުފާނު، ދަރި މުހައްމަދު ތަކުރުފާނާ، ހަސަން ތަކުރުފާނާ މީގެ ދެބޭންނަށް ކަޅުއަލި ޚަތީބު ތަކުރުފާނު ދަންނަވީ ނަމަ، ދަންނަހާ ކަމެއް އޭގެ ދެބޭންނަށް ލާފުރާ ހަމަކޮށް ދެއްވާހާ ވަނިކޮށް، ކަޅުއަލި ޚަތީބު ތަކުރުފާނު މަރުބަލީގަ ޖެހިގެން އޮންނަވާ އިރުގަ، ހުސޭން ތަކުރުފާނު ގާތުގަ ބުނުއްވީ އަތޮޅު ތެރޭގަ ވިޔަފާރި ކުރާ މަސްއޮޑިއެއް ގެންގުޅެން ވާނެ. ގެންގުޅެވޭތޯ ބަލާތި އިނގޭތޯއޭ. ވިޔަފާރިކަން ދޫނުކޮށް ކުރާތި އިނގޭތޯއޭ. ވިޔަފާރިކަން ދޫނުކޮށް ކުރަނީ ވިއްޔާ އަތްމަތި ތިޔާގި ވާނެ. މިހެން ކިޔާ ޚަތީބު ތަކުރުފާނު ހުސޭން ތަކުރުފާނު ނަސޭހަތާ ވަސޭހަތް ދެއްވާ ވަނިކޮށް އެ ގިލަނުގަ ކަޅުއަލި ޚަތީބު ތަކުރުފާނު ނިޔާވެއްޖެ. ޚަތީބު ތަކުރުފާނު ވަޅުލާ މަހާނަ ދޮށުގަ 10 ރޭ 10 ދުވާލު ކިޔުއްވާ، ގޭގަ 10 ރޭ 10 ދުވާލު ކިޔުއްވާ، ރަށުގެ މީހުންނަށް ދޭރު ކާންދެއްވާ، ޚަތީބު ތަކުރުފާނަށް ކުރާންވާން ހުރި ހެޔޮކަންތައް ކުރައްވާ، އާދިޔުމަށް ފަހުގަ ހުސޭން ތަކުރުފާނު ހިއްތެވި. ބައްޕާ ދިރިދުނިޔޭގަ ހުންނަވާ ދޮންބުޅާ ފާރާނާގެ ރަސްކަމުގައި ތިމަންނާ މައްޗަށް އުތީމުގެ ޚަތީބު ފަހެ ނަން އަނބުރާ ދެއްވާހާ ވަނީ. މިހާރު މީ ދޮންބުޅާ ފާރާނާގެ ރަސްކަމެއް ނޫނޭ، ކަޅު މުހައްމަދު ބަންޑާރައިންގެ ރަސްކަމެއް. އެހެންވިއްޔާ ޚަތީބު ފަހެ އެއްގޮތެއް ބަލާ މާލެ ނުގޮސް ހުރެގެނެއް ނުވާނެ. މިހެން ހިއްތަވާ އޮޑި ތައްޔާރު ކުރައްވާ އޮޑިއަށް ފަޅުވެރިން ލައްވާ ކޮއްތުބޯ ފެން ދަރުލައްވާ ވިޔަފާރި ލައްވާ ވެދުން ބައްތީލަ ހިއްޕަވައިގެން އޮޑިޔާގެން ފުރުއްވި. ފުރާގެން ތިލަދުންމަތި ދުއްވާ ފައިސް މިލަދުންމަޑުލު ވެންނެވި. މިލަދުންމަޑުލު ދެބުރީގަ ދުއްވާ ދުރުވެ ބަރަވެލި ކަނޑު ހުރަސް ކުރައްވާ ދުރުވެ ފާދިއްޕޮޅު ވެންނެވި. ފާދިއްޕޮޅު ދުއްވާ ދުރުވެ މާކޮޅުން ކާށިދޫ ކަނޑު ދުވާން ނިކުންނެވި. ކާށިދޫ ބޮޑުކަނޑު ހުރަސް ކުރައްވާ ދުރުވެ މާލެ އަތޮޅު ވެދިގެން ދުރުވެ މާލެ ކަނޑިންމަޔަށް ދޫކުރައްވާ ގުރާބު ތުނޑީގަ އޮޑި ހައްޔަރު ކުރައްވާ ގެނާ ވެދުން ބައްތީލަ ހިއްޕަވައިގެން ދުރުވެ ގަނޑުވަރަށް ވެންނެވި. ގަނޑުވަރަށް ވެންނެވި ދުވަހު ކަޅު މުހައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅެއް އިއްވެވި. އުތީމު ކަޅުއަލި ޚަތީބު ތަކުރުފާނުގެ ދަރި ހުސޭން ތަކުރުފާނު އަދުގަ މިހާތަނުގަ ކީއްކުރާ ދުވަހެއްހޭ؟ ހުސޭން ތަކުރުފާނު ދެންނެވީ އަޅުގަނޑުގެ ބައްޕާ ނިޔާވީމާ ޚަތީބު ފަހެ އެއްގޮތެއް ބަލާ މާލެ އާދެވުނު ދަތުރެކޭ. ކަޅު މުހައްމަދު ބަންޑާރައިން ވިދާޅު ބަސްފުޅެއް އިއްވެވި. ބޭބޭފުޅުގެ ރަސްކަމުގައި ހުސޭން ތަކުރުފާނު މައްޗަށް އުތީމު ޚަތީބު ފަހެ ނަން އަނބުރާ ދެއްވާހާ ވަނީ. އެބޭފުޅުންގެ ރަސްކަމުގައި ހުސޭން ތަކުރުފާނާ އުތީމުގެ ޚަތީބުކަން ހަވާލު ކުރެއްވި ފަދައިން ތިމަންމަނިކުފާނު ރަސްކަމުގައި ހުސޭން ތަކުރުފާނާއި އުތީމުގެ ޚަތީބުކަމާ މި ހަވާލު ކުރެއްވި. ދެން ގެނާ ވެދުން ބައްތީލަޔާ މާބަނޑޭރިޔާ ހަވާލު ކުރައްވާ އަދަބު އަދާ ކުރައްވާ ދުރުވެ ވިޔަފާރި ކުރައްވާ ލިބުނު ވިޔަފާރި ހިއްޕަވައިގެން އޮޑިޔާގެން މާލޭ ކަނޑިންމައިން ފުރާފާ ކަގި ކަނޑުން ނުކުންނަވާ ކާށިދޫ ދެކަނޑު ހުރަސް ކުރައްވާ ދުރުވެ މާކޮޅުން ވެންނެވި. މާކޮޅުން ވަންނަވާ ފާދިއްޕޮޅު ދުއްވާ ދުރުވެ ބަރަވެލި ކަނޑު ދުވާން ނުކުންނެވި. ބަރަވެލި ކަނޑު ހުރަސް ކުރައްވާ ދުރުވެ މިލަދުންމަޑުލު ދެބުރީގަ ދުއްވާ ދުރުވެ ތިލަދުންމަތި ވެންނެވި. ތިލަދުންމަތި ވަންނަވައިގެން ދުރުވެ އުތީމު ކަނޑިންމަޔަށް ދޫކުރައްވާ ބޭރު މުންނާމަށް ގެނބުރުވާ އަޅުއްވާ އަތްދަށަށް ލަފާލައްވާ އެއްގަމަށް ފުރުވާ ޖައްސަވާ އޮޑި ހުސްކޮށް އޮޑި އެހެލާ އޮޑި ފޮރުހިޔާ ކުރައްވާ ހުސެން ތަކުރުފާނު އުތީމު ޚަތީބު ކަމުގަ ހުންނަވަނީ. ހުންނަވާއިރުގަ ރަށްރަށަށް ވިޔަފާރިކަމަށް ދުއްވާ ލިބުނު މަސްކޮޅު ހިއްޕަވާގެން މާލެ ދުރުވަންނަވާ މާލެއިން ވިޔަފާރި ކުރައްވާން ދުރުވެ އުތީމުގަ ހުންނަވަނީ. ދެން އަހާރޭ ހުސެން ޚަތީބު ތަކުރުފާނު ދަރި މުޙައްމަދު ތަކުރުފާނު މީނާގެ މަސައްކަތީ ތުނޑީގަ ދޫނި ހިއްޕެވުމެއް. ދެން އަނެއްކާ ކަޅު މުޙައްމަދު ބަންޑާރަ ރަސްކަމުގަ ހުންނަވާތާ އެތައް ދުވަސް ވެފާ ވަނިކޮށް އާލާސްކަންފުގަ ޖެހިވަޑައިގަންނަވާ އެ އާލާސްކަންފުގަ އަވަހާރަ ވެއްޖެ. ދެބައި ލަސްކަރަށް ބެރުޖައްސަވާ ދެބައި ލަސްކަރިން އެއްކުރައްވާ ކަޅު މުޙައްމަދު ބަންޑާރަ ހިނަވާ ކަފުން ކުރައްވާ ސަންދޯއް އަޅުއްވާފަ ދެބައި ލަސްކަރިން ރަސްކަމުގެ ބޮޑުން އަރިހުގަ ދެންނެވިއޭ. ރަސްކަލަކު އިސްކޮށްފާ ނޫނީ އަނެއް ރަސްކަލަކު ވަޅުލާގެނެއް ނުވާނެ. ރަސްކަމުގެ ބޮޑުން ބުނުއްވިއޭ ކަޅު މުޙައްމަދު ބަންޑާރައިންގެ ދަރިކަލުންނޭ ރަސްކަމުގެ ދާނުގަ ވަޑުވާނެ. އެހެން ކިޔުއްވާ ކަޅު މުޙައްމަދު ބަންޑާރައިންގެ ސީރާޖީ ކަމަނާގެ ދަރިކަލުންނޭ ރަސްކަމުގެ ދާނުގަ ވެޑުވި. ރަސްކަމުގެ ދާނުގަ ވަޑުވާފާ ކަޅު މުޙައްމަދު ބަންޑާރައިން ވަޅުލާ ހެޔޮކަންތައް ކުރެއްވި. ދެން އޭގެ ފަހުގަ ސީރާޖީ ކަމަނާގެ ދަރިކަލުންނަށް ޙަސަން ރަސްގެފާނޭ ކިޔަވާ ދިވެހިރާއްޖެއަށް ފަތްތޫރަ ހިންގެވި. ޙަސަން ރަސްގެފާނު މީހާ ކާނި ބައްލަވައި ހުންނަވާ އިރުވެސް ދަރިކަލެއް ދަރިކަމެއް ލިބިވަޑައި ނުގަންނަވައި. ގިނަ ދުވަސްތަކަކާ ނުހުންނަވައި އާލާސްކަންފުގަ ލިބިވަޑައިގަންނަވައި އާލާސްކަންފުގަ އަވަހާރަ ވެއްޖެ. އަވަހާރަވީމާ ދެބައި ލަސްކަރަށް ބެރުޖަހާ ދެބައި ލަސްކަރިން އެއްކުރައްވާ ޙަސަން ރަސްގެފާނު ހިނަވާ ކަފުން ކުރައްވާ ސަންދޯއް އެޅުމަށްފަހުގަ ދެބައި ލަސްކަރިން ރަސްކަމުގެ ބޮޑުން އަރިހުގަ ނަންގަތޭ. ރަސްކަލަކު އިސްކޮށްފާ ނޫނީ އަނެއް ރަސްކަލަކު ވަޅުލާގެނެއް ނުވާނެ. އެދުވަހުވާ ރަސްކަމުގެ ބޮޑުން ނަންގަތޭ ރަސްކަލަކު ނެތްނަމަ ރަސްކަމުގެ ވަލީ އަރާނީ އައުލާދަށް ރަސޫލް ސަޢީދު ބޭކަލުންނަށޭ. އެހެންވިއްޔާ ކަޅު މުޙައްމަދު ބަންޑާރައިންގެ ދަރިކަލުންނާ ކާނި ބައްލަވައި މިކޯލުގަ އެހުންނެވި ސަޢީދު ކަލޭގެފާނެ ރަސްކަމުގެ ދާނުގަ ވަޑުވާނެ. އެހެން ކިޔުއްވާ ކުޑަ ސަޢީދު ކަލޭގެފާނު ގެންނަވާ ރަސްކަމުގެ ދާނުގަ ވަޑުވާފައި ޙަސަން ރަސްގެފާނު ވަޅުލާ ހެޔޮކަންތައް ކުރެއްވި. އޭގެ ފަހުގަ ޢަލި ރަސްގެފާނޭ ކިޔާ ދިވެހިރާއްޖެއަށް ފަތްތޫރަ ހިންގެވި. ދެން އަހާރޭ ޢަލި ރަސްގެފާނު ހިތްޕުޅުމަތީގަ ޖެހިވަޑައިގެންނެވީ ގިނިކަންޏާ ރަސްކަމެއް ނުވާނެ. މި ރަސްކަމަށް މަސައްކަތްކުޅަ މީހީ ގާފަރު ކަޅުއޮށް މުށިރޭމަ. އެހެންވިއްޔާ ރަސްކަމުން ބައެއް ގާފަރު ކަޅުއޮށް މުށިރޭމަ ވާނެ. އެހެން ހިތްޕުޅުމަތީގަ ޖެހިވަޑައިގަންނަވާ ގާފަރު ކަޅު ފާރާނާ ތަކުރުފާނުގެ ދަރި މަތުއްކަލާ ބަލާ ފޮނުވާ ގެންނެވި. ދެން އާ ހެޔޮދުވަހުގަ އޭނާގެ އިސްތަށިފުޅަށް ކުޑަ ނެންގެވި. ކުޑަ ނަންގަވާން އޭނާ ގޮވާގެންނޭ ޢަލި ރަސްގެފާނު ރަސްކަން ކުރައްވަނީ. ރަސްކަން ކުރައްވާއިރުގަ މަތުއްކަލާ ހުންނަވަނީ އެތެރެކޯލުން ގެކޮޅެއްގައި. ދެން އަހާރޭ އުތީމު ޚަތީބު ތަކުރުފާނު ދަރި މުޙައްމަދު ތަކުރުފާނު އޭނާގެ ބައްޕާގެ ނިދިނޭވާގަ އަޑުއައްސަވާ މަޑުމަޑުން ތެދުވަންނަވާގެން ބޭރުން ބޭރަށް ދުރުވަންނަވާ ފުރަތަމަ ޖެހުނުގޭ ދޮރަށް އަރާ ގޮވާލިއޭ ދާތާ ދާތާވެ. ގޮވާލިއޭ މިދާތާ ދަންނަވާނެ ލައްބައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވައޭ ދާތާ އަދު ފާލަށް ދިޔާމުހޭ. އެދާތާ ދެންނެވީ ނޫނެކޭ. އަދު ފާލަކަށް ނުދަމޭ. އަނެއްކާ ދެން ޖެހުނުގޭ ދޮރަށް އަރާލަހާ ގޮވާލައްވާނެ ދާތާއޭ. މިދާތާ ދަންނަވާނެ ލައްބައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދާތާ އަދު ފާލަށް ދިޔާމުހޭ. މިދާތާ ދެންނެވީ ލައްބައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ތިހެންވިއޭ އެތެރެގޭގަ ހުރި ވޮށްގެނެސް މެދުބާނުގަ އަޅުވާފަ ހުޅުގަނޑު ބޮޑުކޮށް ބޭރު ދޮރު ހުޅުވާރޭ. އެދާތާ އެތެރެގޭގަ ހުރި ވޮށްގެނެސް މެދުބާނުގަ އަޅާފަ ވޮށް ހުޅުގަނޑު ބޮޑުކޮށް ބޭރު ދޮރު ހުޅުވާލީމާ މުޙައްމަދު ތަކުރުފާނު ވަންނަވާ ކުޑައަށިގެ އިށީންނަވާ ބުނުއްވާނެ. ދާތާއޭ ބޮނބިވައްޓެއް ގެންނާރޭ.